হ্যালো, কামিল নি? কিতা বা, আমারে তো খালি কামর সময় রে বা, খালি ফোন দেও, কিতা অইছে বা? ফোন দিলাম জরুরি তো, তোরে ভাইসাব যে দেশ থাকি আইলা, তোরেও দাওয়াত দিলাম, ভাইসাবরে দাওয়াত দিছলাম করি। এখন ভাইসাব আইলা, তুই দেখি আইলে না আমার ঘরো। আমি তো তুমারে কইছি বা, বুলে ভাইসাব গেলে আমি দিতাম না তুমার ঘরো। তুমারে তো অউ সময় কইলাম আমি। কিতার লাগি, কিতা অইছে? তাইন আমার মাল আনইন না দেশ থাকি, আরে তাইনর লগে আর ইখানো গিয়া খাইতাম কিতা আমি? আমি অতার লাগি আইছি না। আমার আলায় না দিছে, বাড়িত না দিছে লেদার আমার আলায়। অউ লেদারটা তাইন আনলা না কিলা বা? জিকাও তুমি। আচ্ছা রে, আচ্ছা রে রুশু, তুই আমার কথা বুঝছাইন রে ভাই। আমি একলা এক জান গেছি। এখন একলা এক জানর মাঝে রে ভাই 30 কেজি, এমিরেট দি গেছি, 30 কেজি মাল আনা যায়। এখন তার হউর বাড়ি থাকি দিলাইছে অত বড় লেদার একটা। ই লেদারর মাঝে আমি এখন খুলিয়া দেখি রে ভাই, শুটকি মনে কর সকলতায় মিলাইয়া গোয়াল মাছর ইদল উটকি, খেসরি মাছর উটকি লাগাইয়া অনো 7-8 কেজি। এর বাদে দিলাইছইন লাম্পা কদু দুইটা, এর বাদে খাটল একটা। অনো তো 15-20 কেজি আইও, ইটা সম্ভব নি না আমারে কছাইন। যে কিতা আদুম সুদুম মাত মাতস তুই, আমি বুঝি না। তে তোর লেদার আনছইন না করি, তুইও ভাইসাবর লগে গুসা করি, তুই কিতা আমার ঘরো আইতে না নি? তে আমার লগে সমস্যা কিতা তোর? তে তুমি ভাইসাবরে কইছো বা, আমি কেনে যাইমু কিলা বা? তাইন আমার লেদার আনলা না, ওই দিন আমার অতটা জিনিস নষ্ট করলা, আনলা না তাইন, লেদারটা ফালাই আইলা তাইন। হে, অগু অইলো নি বা? আচ্ছা, তোর কিতা এরা বিবেক নাই নি বে? তোর বউয়ে কইলো যেনে অতখান আইন নইও, এর লাগি আমি কিতা আমার ফুরুতাইনর লাগি আমি মাল আনতাম না, আমার ঘরর লাগি কুনতা আনতাম না নি? আমি খালি তোর লেদার লইয়া আইতাম না কিতা গো দেশো? আমার হইরে রে বা মায়া কইরা, বুঝছো নি? আমি গোয়াল মাছর উটকি বালা পাই। আমারে 4 কেজি গোয়াল মাছর উটকি দিছইন। আমি ইছা মাছর উটকি বালা পাই। অউটা দিছইন, যেটা আমি খাই, আমারে দিছইন, মায়া কইরা। কইন ফুতরার লগে দিলে এমনে। তে তাইন কিলা বা আনলা না, ও মুরব্বি বেটি গুতায় দিলা। তুই হামোখা গুসা কররে কিতার লাগি? ভাইসাবে যেটা যেটা আনছইন, ইটা তো তোরেও দিলা, আমারেও দিলা। অনে তাইন ফোন করছইন, ও হুনিলা, অনে তাইন ফোন করছইন গতকালকে। কইরা কইন আমি লিগে উটকি বিলে 1 কেজি আনতাম। 1 কেজি উটকি দি আমি কিতা করতাম বা? আচ্ছা, তুমরা কিতা বে বিবেক, তুমরার একটা বিবেক আছে নাই? তোর বউরও একটা বিবেক নাই নি? তুমরা যে সময় দেশো যাও, আমি কিতা আমার হউর বাড়ি থাকি লেদার একটা পাঠাই না কিতা? তুমরার কততা আছে আনবার, আমি কই, আমি তো ফুলমালারে কই যেনে বাধ্য হয়ে গেছে তার বউরে লইয়া, তারারও কততা আনবার। এখন আমরা যদি অর্ডার দিলাই, তে তো মাল কমি যিবো না নি? এখন তোর হালায় লইয়া আইলো লেদার একটা 15-20 কেজির লেদার, আর আমি 10 কেজি দি আমার নিজরও কাপড় আনতে পারতাম না। তুমরার একটা বিবেক নাই নি? কে কইলো মানে 6-7 কেজি অইবো নে, তুমি কও 15-20 কেজি, ইটা কিতা বুঝলাম না। আমি শুটকিও অই গেছে 7-8 কেজি, এর বাদে কদু দুইটা, লাম্পা লাম্পা কদু দুইটা, ও যেন দেশি কদু, এর বাদে খাটল একটা, তে তো 15 কেজির মতো অইযিবো না নি? অত যদি শখ থাকে তোর হরির তোরে খাবাইতে অইলে, তে কার্গো দি পাঠাই দেইন না কেনে? ই সময় টেকা যাইবো কি না কিতা? কার্গো দি আইতে আইতে রে বাবা, ইটা ফসি যাইবো, বুঝছিলাম তুমার লগে আনলে আতে আতে আইবো নে। ও তাহলে আচ্ছা, তুই কছাইন, ওটা একটা বিবেকর মাত মাতে নিয়ে। ইখান বুঝছি ভাইসাব, তার বাদেও থুড়া কিছু একটু আনিতে আছলা, তার হইরে যেবলা দিছইন মায়া কইরা। একবারে সবটা বুলে ফালাই আইছো, হে কইলো। এই আমি আনতাম কিলা, আমার ও দেখ তো, আমার ফুরুতাইনর নাইনে কততা দিছইন। এখন মিলাইয়া দেখি মালেও না। বুঝতায় নাই রে বা, বুঝতায় নাই। তাইনর হউর বাড়ি যেতা যেতা দিছইন, সকলতা তাইন আনছইন। আচ্ছা, আর তুই যেন ই কথা কইরে খালি হউর বাড়ি টান টান রে। এ দুশো আমি যেতা যেতা আনছি, তোরে দিছি না, তোরে লেম্বু দিছি না, তোরে শুটকি দিছি না, তোরে হাতকরা দিছি না। আমি তো তার লাগি, তোরে যতখান দিছি, তার লাগিও অতখান আমি রাখছি। ইখান তো দিছো হিসাবে, হেনু আর ওটা লেদার আনাইতো আছলো, ওটার লাগি হে গুসা করছে। আচ্ছা, এ লাইনর কিতা, ইতা কিতা আমার বাপ ভাই না কিতা? বিলে কইলেও বিলে দিলাইবো, মাগনা আমারে আনবার লাগি। আচ্ছা রে বা, আচ্ছা, ঠিক আছে রে বা। ভাইসাব, আমি বুঝরাম, আপনে যে টিকেটের অনুসারে তো 30 কেজি করি পার টিকেটও মাল দেয়, আপনার তো টিকেট আর কয়টা, তিনটা না চাইরটা টিকেটও, আপনারও মাল আছে, আপনার নিজস্ব কাপড় চোপড়। কামিলে তুই ইখান বুঝতে, তুইও যে দেশো যাস, আইবার সময় প্রতিদিন তুই 10 কেজি মাল, 20 কেজি মাল ওভার আনস, টেকা দি আনস। যেতা টেকা দি দেশ থাকি মাল আনস ওভার দিয়া, ইতা টেকা দি ই দেশো এসে ডবল মাল কিনতে পারবে। এখন ভাইসাবে চাইরটা টিকেট মাল অইছে ওভার। প্রতি লেদার মাল ওভার অয়, কত কেজি মাল ওভার অয়। ভাইসাবে আনছইন না, হয়তো বল কইরা ই দেশো গেলে পাইবো নে। এখন তোর ওভার দেখি যে ইতা হিবি জিবি কততা দিছইন, ইতা কিতা ই দেশো মিলে না নি? ইখান লইয়া তুই অত রাগ করা আর ভাইসাবের লগে রাগ করা। এখন তুই আমার ঘরো আইছত না, তে তুই তো আমার লগেও রাগ করছস, আমি কইমু। আমি রাগ করছি ওটার লাগি বা, তাইন পয়লা কইলা তাইন কুন্তা আনতা নায়। ও আমি আমার হালারে কইছিলাম তে দিলে আইস। তো ওনে দেখা যায় তাইনর হউর বাড়িত ভরিলিছে। তে তো ইখান তাইন আমারে আগে কইতা না নি? ইখান তুমি গেলেও তুমার হউর বাড়িত তুমারে দিবা, ফালাই আইতায় নায়। ইখান সকল গেলেও সকলের অয়, কিন্তু তুমিও একটু বুঝতায় যে তাইন গেছইন, তাইনের বিষয় আলাদা, আর তুমি তুমার মাল আনতা, তুমার বিষয় আলাদা। তুমি আপন ভাই যতই অও না কেনে, তাইন তোমার লাগি কিছু আনছইন, আমার লাগিও কিছু আনছইন। অনো তো আমরা দুইওগুর লাগি তো 20 কেজি মালও বার আনছইন। এখন যদি তোর আরো 20 কেজি লেদার একটা আনা লাগে, তে ইটা তুই চিন্তা করি দেখছাইন, তুই গেলে কিতা ইলা আনবি না? আমরা দুই ভাই যদি তুই গেলে দুই লেদার মাল দিলাই, তে তুই আইবে কিলা? ইখান আচ্ছা, তুই যে সময় ফোন করলে আমারে, আমার কথা বুঝ, হে আমারে ফোন করছে, ফোন করিয়া কয়, "ভাই সাহেব, ইয়র মায়া কইরা, মানে, তানর আম্মায় মনে হয় মাল পাঠাইতা আমরার লাগি থুড়া, তে ভাই সাহেব আমার লাগি আনি দিতা।" আমি তো মনে করছি 2 কেজি, 3 কেজি অইবো। এখন দেখি লেদার একটা লইয়া আইছে রে ভাই। এখন সুটকেস এখন কে আনতো? হে মাইফা দেখি 15-17 কেজি অই গেছে। এখন আমি তো যে সময় তারা লইয়া আইছে, তো আমি আইবার আগে নাইলে লইয়া আইছে, 2-3 ঘন্টা আগে লইয়া আইছে। এখন আমি রে ভাই অলরেডি মাফ, বেগ উগ আমি তালা মারিছি সকলটি মাইফা উফিয়া। এখন দেখা যায় অনো 15 কেজি, আমি 2-3 কেজি জাগা রাখছি। এখন আমি তারে কইলাম যে, "নে রে ভাই, ওই দেখ, আমি তো সকল মাল নিতাম পারতাম না, যেগুন জরুরি যেগুন 2-3 কেজি বার করিয়া দিলে আমি নেইগি।" হে সুম করি উঠে আমার মুখা, কয়, "না নিলে সকলটি নিতে অইবা, নাইলে নিতে নায়।" এখন রাগ উঠে না নি তার, কছাইন? আচ্ছা, বুঝছি, বুঝছি। বুঝছি আমি। কামিল, বিষয়টা হুন রে ভাই, ও যে বিদেশ থাকি আইন মানুষ, আইলে হয়তো তোরটা ভাই হিসাবে আনছইন না। তুই তো পয়লা দিন তো দেখলাম রাগ করলে না, ভাই সাহেব লগে দেখা করলে, আমার লগে মাতলে কিচ্ছু কইলে না। এখন যে তুই আখতা গুসা করলিছত, ইলা অয়। দেশ থাকি কেউ কিচ্ছু দিলে, যদি বিদেশি আনইন না, তে পরে ফোন কইরা কইন, "ওবা দেখলায় নি, অমুকের লগে দিলাম রে বা, ব্যাগটা ফালাইয়া গেল গি, আমার লাগি ওটা নিল না," কইয়া আরো মাইতে, আরো ফুলাইয়া দিন। ইখান তুমি বুঝতায়। আমার হালায় তো ইগেছে বুঝছে না, বুঝরাম অনে। হে তো আমারে কইছে, কয়, "দুলাভাই, ইখান বুঝরাম আমরা, ইখান বুঝরাম। তোমারে যে এই ফুলানি অইছে, মাইত্যা ফোনো, ইখান আমরা বুঝরাম। ইখান সকলেও বুঝতা। একজন বিদেশ গেলে তার নিজের মাল থাকে 20-22 কেজি। এখন দেশ থাকি যদি শখ করি থুড়া থুড়া জিনিস আনে, 30, 40, 45 কেজি অই যায়। এখন কছাইন পরার মাল কিতা আনতো? ইখান সকলেও থুড়া থুড়া বুঝতায়। আর তোর ই রাগ করা অইছে না। কারণ ভাইসাব আইছইন, আমার বাদে তোরেও দিছইন 10 কেজির মতো মাল অইবো, তুই তো জেং মাইরা নিলে না, আমারেও দিছইন 10 কেজির মতো মাল অইবো। আমরা দুইজনে যখন 20 কেজি মাল আনইন, আরো তো তাইনের হউর বাড়িতে দিছইন, বা ভাবিও যে দেশো গেছইন, ভাবিরও কিছু মাল আছে। ইতা লইয়া গুসা করার দরকার নাই। তুই ভাইসাবর ঘরো, আমিও যাইমু নে, তুইও আইস ভাইসাবর ঘরো, বুঝছত নি? ভাইসাবর ঘরো আইস, ইতার রাগ গুসা বাদ দে। আমারও রং অইছে ভাইসাব, বাদ দেও। আচ্ছা রে ভাই কামিল, তুই হুন, আমার কথা হুন, আমার কথা, আমি তোরে দুইটা কথা কই। ও দেখ রে ভাই, আমরা যেনে আনি বে, ইতা আনন্দে আনি। ও যেনে ইতা ইতা আমরা বিদেশ থাকি আনি, ও তো 2 দিন 3 দিন খাই রে ভাই রুশু। এর বাদেও তো আমরা তো লোকাল বাজারো গিয়া বাজার করা লাগে, লোকাল থাকি আনা লাগে। তো সুন্দরর লাগি এখন আমার কথা অইলো থুড়া থুড়া করি যদি আনি দুইও ভাইরে দেই বাইটা, বইনাইন্তরে দেই বাইটা, ও 2-1 দিন খাইলিলায়। এর বাদে তো নরমাল। এখন তুমি যদি চাও 6 মাসর শুটকি না, 1 বছরর শুটকি একজনে আইন অইতা তোমার লাগি, ইটা তো বিবেকও একটা প্রশ্ন উঠে না রে। তো যাই হোক ভাই, তুই রাগ করিস না রে ভাই, ভবিষ্যতে তুই যাই, তোর লাগি আনমুনে, বেশ করি আনমুনে ভাই। আচ্ছা, বাদ দেও, ঠিক আছে, আমারও রং অইছে, আমারও বুঝা উচিত আছিল। আমি তো মনে করছি, মনে হয় তোমার লেদার খালি, ওই হিসাবে আমি কইছিলাম। ওরে, তোমার দিনই অত মাল আমি তো জানি না। ইটা আমারও রং অইছে, ঠিক আছে। এই তো আমিও দেশো গেলে ইলা মাল টামাল যে সময় আনি, নিজরও ওভার অই যায়, আমি বুঝরাম, ঠিক আছে। আচ্ছা রে ভাই, আর আমরা ইটা লইয়া লাম্বা মাত মাতা, ওই, তুই আমার উপরে গুসা করিস না, শোনা ভাই, শোনা ভাই নু, তো ওখানো রাখি দে ভাইসাব, আর সামনের সপ্তাহ তুই ভাইসাবর ঘরো আইস বুঝি, আমিও যাইমু, আচ্ছা, আমি আইমুনে, সোমবারে তোমার ঘরো আইমুনে। আচ্ছা, রাখি দে ভাইসাব, ওকে, আসসালামু আলাইকুম। ও ভাইসাব, ভালা আছো এমনে, আর আমি কামো ভাইসাব, মানে, তে রাখি দেই। আচ্ছা, ওকে রে ভাই, তে ভালা থাকো, হ্যাঁ?